วัสดีค่ะ มื้อนี้เอิ้นพามาหาหน่อไม้อันเลาะๆ ถนนนี่เด้อจ้ะ แถวๆ หมู่บ้านนี่ล่ะจ้ะ เนี่ย ป่าบ่ฮกดอกจ้ะ อันนี้ก็เป็นอันใกล้ๆ กับหมู่บ้านเนาะจ้ะ เป็นถนนเนาะจ้ะ ไปเบิ่งกันเลยจ้ะ งามอยู่แม่จ๋า แต่เปื้อน มื้อวานนี่ฝนตกเนาะ เลอะเลอะหลาย โอ้ย เสียมแม่เนาะ หน่อใหญ่แม่จ้ะ เพิ่นกะเนี่ย พุ้นนะ อุ้ย บักใหญ่เนาะ เห็นไหมจ้ะ กำลังงามไหมจ้ะ ใหญ่ๆ เนาะจ้ะ เสียมบ่ค่อยเข้าไหมจ้ะ แต่ว่าเพิ่นงามเนาะ เห็นไหมจ้ะ อวบๆ เพิ่นบ่นนั่น ฝนบ่ตกมื้อวานนี่เนาะ มื้อนี้อัน มื้อคืนนี่มาถึงบ้าน โอ้ย อ่อนๆ ฝนตกไหมจ้ะ มื้อนี้ก็เลยแสะแน่ งามงามเนาะ อยู่ในไหมจ้ะ โอ้ เพิ่นซ่อน แต่ว่าเพิ่นนั่นอยู่ทางพื้นเนาะ เห็นไหมจ้ะ งามๆ อยู่จ้ะ มีแต่งามๆ ไหมจ้ะ โอ้ย น่ะ ใหญ่บักใหญ่คักเนาะจ้ะเนาะ นี่จ้ะ อยู่เลิกไหมจ้ะ เปื้อนหลายเนาะ นี่จ้ะ ใหญ่ๆ อวบๆ เนาะจ้ะ นี่จ้ะ อยู่ในหลายไหมจ้ะ เพิ่นก็งามอยู่จ้ะ โอ้ย ในหลายไหมจ้ะ นี่จ้ะ เพิ่นก็งามอยู่ แต่ว่าอยู่ในเนาะ ในคัก เนาะจ้ะ ถามว่างามบ่งาม งามทุกหน่อล่ะ แต่ว่าอยู่ในหลาย ยาวเลยไหมจ้ะ ตัดแก่ไปเนาะจ้ะเนาะ งามงามแม่จ้ะ เพิ่นใหญ่ดีเนาะจ้ะ เอิ้นพาพี่น้องมาปิดคลิปอยู่บ้านเด้อจ้ะมื้อนี้ เพราะว่าอยู่ป่าหน่อไม้เพิ่นสวดมนต์เสียงดังเนาะจ้ะ นี่แม่จ้ะ เห็ดขอนขาว ที่เอิ้นเก็บมาได้อันละ คลิปนี้เพิ่นสิมีสองอย่างเนาะ มีหน่อไม้กับเห็ดขอนขาวนี่จ้ะ หน่อไม้เอิ้นปอกเสร็จแล้วจ้ะ เนี่ย มีแต่หน่องามๆ โอ๊ย เดี๋ยวเอิ้นไปเอาหน่อไม้ที่ต้มแล้วมาให้เบิ่งเนาะ ว่าเวลาต้มแล้วเพิ่นเป็นสีแดงบ่ บ่เป็นนะจ๊ะ มันสิมีอีกพันธุ์หนึ่งเป็นสีแดง เดี๋ยวเอิญให้เบิ่งนำกันเนาะจ้ะเนาะ นี่จ้ะ หน่อไม้ที่เอิญต้มไว้ เพิ่นก็บ่แดงตัวนี้ หน่อไม้ใหญ่เนาะ อันเอิญ อยู่นี่เพิ่นเรียกหน่อไม้อันปากเก่งเนาะ เพิ่นสิออกรสชาติมันๆ เด้อตัวนี้ บ่ขม หวาน แล้วก็แกงจืดอีหยังจั่งซี้จั่งแซ่บ แกงเปอะบ่แซ่บ เพิ่นสิออกจั่งใดอะ บ่ขม เป็นมันๆ น่ะ อันนี้หน่อไม้แดง ต้มสุกแล้วเพิ่นก็แดง สายพันธุ์นี่เนาะ เพิ่นสิคนละอย่างเนาะนี่ คนละสี หน่อไม้พันธุ์ใหญ่นี่บ่แดง สิต้มสิแกงอีหยังก็บ่แดง แต่ว่าบ่ขม แต่ว่าสายพันธุ์นี่ขม อันถ้าจั่งใดอันคลิปนี้เอิญก็สิเอาไว้ส่ำนี้ก่อนเนาะจ้ะเนาะ เอิญฝากกดไลค์ กดแชร์ กดติดตามให้เอิญนำแหน่เด้อจ้ะ ขอบพระคุณหลายๆ เด้อจ้า ที่เมตตาเอิญมาตลอดเนาะจ้า สวัสดีค่ะ